హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను ప్రతి ఒక్క మదర్కి హెల్ప్ అయ్యే ఒక మంచి రెమెడీతో వచ్చానండి. అదేంటి అంటే న్యాచురల్గా పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు మన ఇంట్లో దొరికే వాటితోనే ఎలా క్యూర్ చేసుకోవచ్చు అని చెప్పాలనుకుంటున్నాను అండి. ఎందుకంటే పిల్లలకి జలుబు దగ్గు అనేది కామన్గా వస్తూ ఉంటుంది. అలా వచ్చినప్పుడు ప్రతిసారి మనం హాస్పిటల్కి వెళ్ళలేము. ఎందుకంటే బయట రోజులు బాగాలేవు కాబట్టి మనం ఇంట్లోనే ఎలా క్యూర్ చేసుకోవచ్చు అని ఫస్ట్ ఆఫ్ ఆల్ మనం అదే ఆలోచిస్తాము. సో అలాంటి వారి కోసం నేను ఈ చిట్కా చెప్పాలనుకుంటున్నాను అండి. నా బేబీకి నేను వాడేవి ఇవే కాబట్టి ఇవి మీతో షేర్ చేసుకుంటున్నాను. మా పాపకి 1 ఇయర్ నుంచి అంటే 1 ఇయర్ ఏజ్ నుంచి నేను ఇదే రెమెడీ యూజ్ చేస్తున్నానండి. తనకు చాలా వరకు హెల్ప్ అయింది. సో మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. దీనివల్ల ఎవరికి ఏ ఇబ్బంది ఉండదు. న్యాచురల్గానే మీరు ఇంట్లో దొరికే వాటితోనే చేసుకోవచ్చు. ఫస్ట్ చిట్కా తులసి అండి. ఇంట్లో దొరుకుతుంది కదా మనకి. ప్రతి ఒక్కరి ఇంట్లో తులసి చెట్టు అనేది ఇప్పుడు కామన్గా ఉంటుంది. తులసితో మనం దగ్గు జలుబు అనేవి ఈజీగా తగ్గించుకోవచ్చు. మీ పిల్లలకి మీరు తులసాకులు నమిలించండి. అవి నమలడం వల్ల చాలా వరకు దగ్గు జలుబు అనేది తగ్గడానికి చాలా హెల్ప్ అవుతుందండి. చాలామంది పిల్లలు ఒట్టి తులసాకులు తినడానికి ఇష్టపడరు. సో అలాంటి వాళ్ళు తులసాకుతో పాటు మీరు తేనె కూడా కలిపి పెట్టొచ్చండి. నేను నా పాపకు అలానే పెడతాను. తేనె తులసాకు 2 కలిపి పెడతాను. తను చాలా బాగా తింటుంది. ఫస్ట్ 2 డేస్లోనే చాలా వరకు తనకి తగ్గిపోతుంది. నేను వాడే ఫస్ట్ న్యాచురల్ రెమెడీ ఇదేనండి. లేదు మా పాప కానీ మా బాబు కానీ తులసాకు తినట్లేదు అంటే మీరు తులసాకును రసంగా పిండి కూడా పెట్టొచ్చండి. అందులో తేనె వేసి పెట్టొచ్చు. రెండో చిట్కా ఇది అందరికీ తెలుసండి. పాలు మిరియాలు పసుపు ఇది అందరికీ తెలుసు. పాలు బాగా మరిగించి అందులో మిరియాలు పసుపు వేసి వడగట్టి పిల్లలకి ఇస్తే కొంచెం అంటే ఒట్టివి తాగలేరు కదండి పిల్లలు. సో మీరు బెల్లం కానీ తేనె కానీ కలిపి పిల్లలకి ఇస్తే దగ్గు జలుబు ఏమున్నా త్వరగా తగ్గిపోతాయండి. ఇంకొకటి కొంతమంది అంటే ఫ్లేవర్ కావాలి అనుకున్న వాళ్ళు, పిల్లలకి బాగా ఇష్టంగా ఉండాలి అనుకున్న వాళ్ళు ఇలాచీ యాడ్ చేసుకోవచ్చండి. ఇలాచీ చాలా ఫ్లేవర్ని ఇస్తుంది కదా పాలకు కానీ దేనికి కానీ, మంచి స్మెల్ కూడా వస్తుంది. సో మీరు అది కూడా యూజ్ చేయొచ్చు, ఏం ఇబ్బంది లేదు. నేను నా పాపకి ఈ 2 చిట్కాలతో ఇంట్లోనే జలుబు దగ్గు చాలా వరకు క్యూర్ చేయడానికి ట్రై చేస్తానండి. ఎప్పుడు ఫస్ట్ నేను చేసే 2 చిట్కాలు ఇవే. సో ఇవి నా పాపకి చాలా హెల్ప్ అయ్యాయి. మీకు కూడా చాలా వరకు హెల్ప్ అవుతాయని అనుకుంటున్నాను. ఇప్పటి వరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్. ఈ వీడియో మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.